హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను నాగలక్ష్మి అండ్ నా హస్బెండ్ పేరు వచ్చేసి ప్రసాద్. సో మన ఛానల్ ఎవరైనా కొత్తగా చూస్తున్నట్లయితే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి. ఆ పక్కనే ఉండే బెల్ ఐకాన్ కనుక క్లిక్ చేసినట్లయితే నా ప్రతి వీడియో నోటిఫికేషన్ మీ వరకు చేరుకుంటుంది. అండ్ ఈరోజు వచ్చేసి మనం చెప్పుకునే టాపిక్ వచ్చేసి ఫుడ్ గురించి. ప్రెగ్నెన్సీ టైంలో ఫుడ్ ఎందుకు అంత పర్టికులర్గా ఉంటారు ప్రెగ్నెంట్ లేడీస్, నాకు అది కావాలి అంటే అదే కావాలని ఎందుకు అంటారు అనే దాని గురించి ఈరోజు చెప్తాను. అండ్ ఇది వచ్చేసి చాలామందికి తెలిసే ఉంటుంది. అండ్ వీడియో స్కిప్ చేయకుండా చూడండి, మీకు పర్ఫెక్ట్ ఇన్ఫర్మేషన్ వస్తుంది. సో ప్రెగ్నెన్సీ టైంలో బేబీకి ఏది కావాలి అన్న మదర్ నుంచే వెళ్తుంది. సో బేబీకి కొంత గ్రోత్ తర్వాత ఏదైనా చూసినప్పుడు ఏదైనా కావాలి అనిపిస్తే అది తల్లి ద్వారానే తీసుకుంటుంది. సో చిన్నపిల్లలు మ్యాక్సిమం ఎలా ఉంటుంది అంటే ఫుడ్ మీద ఉండే కాన్సన్ట్రేషన్ వేరే దేని మీద ఉండదు. సో పిల్లలకి నచ్చినవి ఎక్కువ మటుకు ఫుడ్, వాతావరణమే నచ్చుతుంది. సో వాళ్ళకి మనకి కానీ కంఫర్ట్, కొంతమందిని చూస్తే కంఫర్ట్ అనిపిస్తుంది, వాళ్ళతో ఉండాలి అనిపిస్తుంది. సో ఎవరైనా ఇప్పుడు మనకి నచ్చిన వ్యక్తులతో ఉండాలనిపిస్తుంది. సో అలాగనమాట. అలానే ఫుడ్ కూడా ఇప్పుడు ప్రెగ్నెంట్ లేడీకి 2 మనసులు ఉంటాయి. నార్మల్గా ఒక ఎగ్జాంపుల్ చెప్తానండి. ఎలాగంటే ఇప్పుడు నేను వచ్చేసి స్వీట్స్ తినను, అసలు నాకు స్వీట్స్ అంటే పెద్దగా ఇష్టం ఉండదు, చాలా లైట్గా తీసుకుంటాను. అది కూడా ఎప్పుడన్నా అకేషనల్గా ఏదన్నా ఫంక్షన్స్లో అలా కంపల్సరీ తినాలి అన్నప్పుడు దేవుడి ప్రసాదం అలాంటివి అయితే తీసుకుంటాను. ఎందుకో నచ్చదు. కానీ నాకు ప్రెగ్నెన్సీ టైంలో కొన్ని స్వీట్స్ నాకు పర్టికులర్గా తినాలి అనిపిస్తూ ఉంటుంది. సో కొన్ననే కాదు, స్వీట్ ఏదైనా తినాలి. వీక్లో ఒక్కసారైనా, నేను ఎప్పుడు చేసుకుందాన్ని, వీక్లో ఒక్కసారైనా ఏదో ఒకటి చేసుకొని తింటూ ఉన్నాను స్వీట్. నేను అంటే ఆ టైంలో బేబీ కోరికని మనం తీర్చేస్తున్నాం అక్కడ. అంటే ఎప్పుడు నచ్చినవి కూడా ఆ టైంలో నచ్చుతాయి మనకి. అండ్ నాకు ఫిష్ అంటే అస్సలు ఇష్టం ఉండదు, కానీ నేను ప్రెగ్నెన్సీ టైంలో వచ్చేసి నాకు ఫిష్ చూస్తామా చేపలు అనిపిస్తుంది, కానీ తినాలి అనిపిస్తుంది నాకు. సో అంటే నాకు ఎప్పుడు తిననివి కూడా ప్రెగ్నెన్సీ టైంలో ప్రెగ్నెంట్ ఉమెన్కి తినాలి అనిపిస్తుంది అండ్ కావాలి అని అడుగుతారు. అందుకని అంత పర్టికులర్గా కడుపుతో ఉన్న వాళ్ళకి బేబీ కోరికని తీరుస్తారు కాబట్టి కడుపుతో ఉన్న వాళ్ళకి అడగంగానే తీసుకొచ్చి పెడతారు. అండ్ తీసుకొచ్చి పెట్టండి కూడా. ఎందుకు అంటే బేబీ కడుపులో ఉన్నప్పుడు, అంటే కడుపుతో ఉన్న ఆడవాళ్ళకి తినాలనిపించింది తినకపోతే కాళ్ళు చేతులు వాస్తాయంట, నీరు వస్తుందంట. అంటే ఎందుకు అంటే వాళ్ళకి తినాలి అని ఏదైనా అనిపించినప్పుడు అది తిన్నదాకా వేరే వాటి మీదకి మనసు వెళ్ళదు. సో ఫుడ్ అనేది కరెక్ట్గా తీసుకోరు వాళ్ళు. ఆ టైంలో ఏమవుతుందంటే ఆ ఫుడ్ తక్కువగా తీసుకుంటే, ఒకవేళ ఏదైనా ఇష్టం ఉండి తినకపోతే ఫుడ్ తక్కువగా సరిగ్గా తినకపోవడం వల్ల ఏంటంటే బాడీలోకి నీరు చేరుతుంది. సో నీరు చేరడం వల్ల వాళ్ళు ముఖం, కాళ్ళు, చేతులు ఉబ్బుతాయి. సో దీనివల్ల అంటే తినాలనిపించింది తినకపోవడం జరగడం వల్ల ఈ బాడీలో నీరు రావడము, లావ్ అవడం లాంటివి జరుగుతాయి. సో అందుకని పర్టికులర్గా పెద్దవాళ్ళు కూడా ఏమైనా తినాలనిపిస్తామో తినేసేయి, నీకేదైనా కావాలంటే చెప్పు, మేము చేసి పెడతాము, లేకపోతే కాళ్ళు చేతులు వస్తాయి అని అంటారు. సో ఇది అన్నమాట రీజన్ దానికి. అండ్ అర్థమైంది అనుకుంటున్నా. ఇది నిజంగా కంపల్సరీగా కడుపుతో ఉన్న వాళ్ళకి ఏదైనా కావాలనిపించినప్పుడు మీకు వీలైతే మీరు చేసి పెట్టండి, లేకపోతే తీసుకొచ్చి పెట్టండి. మీరు కనుక మీకు ఎవరు చేసి పెట్టేవాళ్ళు లేకపోతే ప్రెగ్నెన్సీలో ఉన్నవాళ్ళు మీరే చేసుకొని తినండి, ఓపిక చేసుకొని. అంతేగాని తినకుండా మాత్రం ఉండవద్దు, ఎందుకంటే అది మీ బేబీ కోరిక. సో తల్లికి, కడుపుతో ఉన్న ఆడవాళ్ళకి 2 మనసులు ఉంటాయి, ఒక బేబీది, ఒకటి తల్లిది. సో సమ్ టైమ్స్ ఎలా ఉంటుందంటే కావాలి అనిపిస్తుంది, వద్దు అనిపిస్తుంది. అదే టైంలో ఒకటే టైంలో 2 ఫీలింగ్స్ అనేవి ఒక ప్రెగ్నెంట్ ఉమెన్కి మాత్రమే ఉంటాయి. అటు ఇటు అర్థం కాకుండా ఏదైనా ఫుడ్ విషయంలో, పర్టికులర్గా ఎప్పుడు తినని ఫుడ్ విషయంలో, అలాంటి వాటిల్లో. సో ఇదైతే నా ఎక్స్పీరియన్స్లో నేను చెప్తా ఉన్నాను. అండ్ నార్మల్గా కూడా ఇదే నిజం, సైంటిఫికల్లీ కూడా. సో మీకు వీడియో నచ్చితే లైక్, షేర్, కామెంట్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్. మీకు ఇంకేమైనా డౌట్స్ ఉన్నట్లయితే వీడియో కింద కామెంట్ చేయండి. నెక్స్ట్ టైం ఆ వీడియో మీకు అప్లోడ్ చేస్తాను.